హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మేము చేస్తున్నాం స్పెషల్ స్నాక్ ఐటమ్ మురుమురా మిక్చర్. ఈ మురుమురా మిక్చర్ చూడగానే అందరికి చాలా నోరూరిపోతుంటది. రోడ్డు మీద చూడగానే తినాలి తినాలి అని కోరిక. సో ఈ రోజు మేము కూడా చేసుకుందాము, మనం ఇంట్లో చేసుకుందాము అని స్టార్ట్ చేసాము. ఫస్ట్ దానికోసం కావాల్సిన ఇంగ్రీడియంట్స్ తీసుకున్నాము. మురుమురా మిక్చర్స్ అండ్ ఆనియన్స్, చిల్లీ, కాన్ఫ్లెక్స్ మొత్తం బాగా మిక్స్ చేసి దానికి కావాల్సిన డిఫరెంట్ టైప్స్ ఆఫ్ బూందీస్, అలాగే ఇంకా టమోటాస్ మంచిగా వేసి మిక్స్ చేసి కొంచెం లైట్ గా సాల్ట్ వేసుకుంటే కొంచెం టేస్ట్ ఉంటది, బాగుంటది. దానికి కావాల్సింది మొత్తం బాగా నీట్ గా కలిపేసుకుంటే మంచి ఆ ఫ్లేవర్, టమోటా అనేది, ఆనియన్ అనేది, ఆ ఫ్లేవర్ మొత్తం మరమరం మిక్చర్ కి బాగా పట్టేసిద్ది. సో నెక్స్ట్ లెమన్ అన్నమాట. లెమన్ ఆప్షనల్. చాలా మంది, కొంతమందికి పులుపు ఇష్టం ఉంటది, కొంతమంది పులుపు ఇష్టం ఉండదు. సో పులుపు ఇష్టమైన వాళ్ళకి లెమన్ ఫ్లేవర్ కొంచెం దాని మీద వేసేసుకొని మంచిగా కలిపేసుకుంటే చాలా అంటే చాలా టేస్టీగా ఉంటది. ఈ స్నాక్ ఐటమ్ మాత్రం అందరికీ ఇష్టంగా ఉంటది, అందరి ఫేవరెట్. సో ఇది నాకు మంచిగా అనిపించింది ఈ రోజు. సో మంచిగా కలిపేసి తినేసాం. బాయ్ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.